อแม่พี่น้องป้องปายเบิดสุคนเนาะ เอฟซีทางช่องบ่าวภูมิ Channel เนาะ มื้อนี้บ่าวภูมิก็สิมาตามแนวทางพี่น้องเนาะ สำหรับหวยลาวเอ็กต้าเนาะ งวดวันที่ 18 ตุลา 68 เนาะพี่น้องเนาะ ให้เด่น 0 กับ 1 เนาะ ก็มาเบิ่งผลมันออกนำกันนะครับเด้อ บัดนี้สำหรับผลมันออกเนาะ ลาวเอ็กต้าผลมันออกข้างบนพี่น้อง ข้างบนออกเนาะนี่ 350 ข้างล่างออก 94 นี่เนาะ ผลมันออกครับพี่น้อง 350 ข้างล่างออก 94 เนาะพี่น้องเนาะ ก็มาที่ 0550 เนาะครับเนาะ ก็เข้าที่ตัวกลับเด้อพี่น้องเด้อ สำหรับลาวเอ็กต้าเนาะ ก็ถือว่าปังเนาะพี่น้องเนาะ เข้าที่ตัวกลับพี่น้องเนี่ย นะ นี่ ก็มาที่ 0550 เนาะ ก็ถือว่าปังเนาะพี่น้องเนาะ สำหรับลาวเอ็กต้าเฮา ให้เด่น 0 กับ 1 เนาะครับเนาะ นี่ เมื่อวานนี้มันออก วันที่ 17 เมื่อวานนี่เนาะ มื้อนี้ 18 บ่าวก็ลืมจดไว้นะพี่น้อง วานนี้หยังว่า 46 บ่ เดี๋ยวจะมาจดตามหลังเนาะครับเนาะ เพราะฉะนั้นก็ไปกันต่อเด้อพี่น้องเด้อ บัดนี้ของงวดวันที่ 19 เนาะพี่น้องเนาะ ตรงกับวันอาทิตย์เนาะ สำหรับลาวเอ็กต้าเฮาเนาะ ก็ตามกันต่อเลยพี่น้อง สำหรับมื้อนี้เนาะ ไผได้ก็ดีใจนำเนาะครับเนาะ สำหรับลาวเอ็กต้าก็ถือว่าปังเนาะ 19 ตุลา 68 เนาะครับเนาะ สำหรับหวยลาวเอ็กต้าเนาะพี่น้อง ลาวเอ็กต้างวดวันที่ 19 เด้อพี่น้องเด้อ ตัวเลขก็ให้เพื่อเป็นแนวทางเนาะครับเนาะ มีเข้ามีหลุดพี่น้อง มักก็ตาม บ่มักก็เลื่อนผ่านเนาะพี่น้องเนาะ บ่าวก็ให้เพื่อเป็นแนวทางเท่านั้นเนาะครับเนาะ มีเข้าแล้วก็มีหลุดเนาะพี่น้อง สำหรับเด่นเบอร์อื่นเนาะ วันอาทิตย์มันก็สิมักมีหยังพี่น้อง ส่วนมากมันมักมี 4 กับมี 9 เนาะ วันอาทิตย์ สำหรับเด่นเบอร์อื่นเนาะ บ่าวก็ให้เด่นเป็นตัวนี้เด้อพี่น้อง เด่น 3 กับ 4 เนาะครับเนาะ ในสำหรับลาวเอ็กต้าเบอร์อื่น เด่น 3 กับ 4 นะครับเด้อ เด่น 3 กับ 4 เด่น 3 กับ 4 เนาะพี่น้องนะ ก็มาจับคู่นำบ่าวภูมิเลยพี่น้อง บาดนะ ก็จับคู่นำกันเลยเนาะครับเนาะ จับ 3 ก่อนพี่น้อง 31 31 35 38 39 4 41 45 48 49 นี่เด้อพี่น้อง เขียนบ่งามปานใดเนาะ สำหรับลาวเอ็กต้าเบอร์อื่นเด้อพี่น้องเด้อ นี่ ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเนาะครับเนาะ มีเข้ามีหลุดเนาะพี่น้องเนาะ มักก็ตาม บ่มักก็เลื่อนผ่านเนาะครับเนาะ บ่าวก็ให้เพื่อเป็นแนวทาง 538 143 นี่ก็คือชุด 3 ตัวเนาะพี่น้อง สำหรับเด่นเบอร์อื่นเนาะ ให้เด่นไปที่ 4 สำหรับคลิปนี้เนาะ บ่าวภูมิก็ฝากพี่น้องกดไลค์ กดแชร์ กดติดตามบ่าวภูมิ Channel เลยเด้อพี่น้องเด้อ สวัสดีครับ